इश्क के रंग में रंग जाए जब अफ्तार तो खुलते हैं गुलामों पे असरार के रहती है ओ तौसीफ सनाए शाही अबरार में हर लहजा वो हर बार वरना वो सैयद आली नसबीहा ओही उम्मी लक़बी हाशमियों मुतलबियों अरबियों क़रशियों मदनियों मदनियों मदनी और कहाँ हमसे गुनाहगार इश्क के रंग में रंग जाओ मेरे यार बोलो ना इश्क के रंग में रंग जाओ मेरे यार आरज़ू ये है कि ओ क़ल्ब मुअत्तर हो मुनव्वर हो मुसफ़्फ़ा हो मुजल्ला दौरे आला जो नजर आए जिधर से वो गुजर जाए वही राह चमक जाए दमक जाए महक जाए बने रौनक गुलजार इश्क के रंग में रंग जाओ मेरे यार ओई ना मेरी रोशी धोरे जाए अल्लाहर काछे ठीक ना अरे ओई ना मेरी भेलाए छोड़े भाची नूरेर स्रोते ओई ना मेरी गुने पाबो हमी खुदारी मकाम मुर्शिद मोहम्मद नाम मुर्शिद मोहम्मद तो ही देरी मुर्शिद मुर्शिद मोहम्मदेर नाम ওই নামের দামান ধরে আছি আমার কিসের ভয় ঠিক না আমার কিসের ভয় ওই নামের গুণে পাবো আমি খোদার পরিচয় পাবো খোদার পরিচয় তার কদম মোবারক যে আমার বেহেশতি তঞ্জাম মুর্শিদ মোহাম্মদের নাম মুর্শিদ মোহাম্মদের মিলকে তৌহিদেরি মুর্শিদ আমার মোহাম্মদের নাম মুর্শিদ মোহাম্মদের নাম চিল্লা বলবেন না ইয়া রাসূলুল্লাহ খারাপ লাগছে মনে হয় মনটা মক্কা মদিনা হয়েছে আল্লাহ দিলের দুনিয়াটাকে আবাদ করার মতো তৌফিক দান করুন আর উচ্চ আওয়াজে পড়ি আল্লাহুম্মা আমিন খোদার প্রেমের শরাব পিয়ে বেহুশ হয়ে রই পড়ে হয় খোদার প্রেমের শরাব পিয়ে সুবহানাল্লাহ 8 পাস দুখুমিয়া কিমিয়া আওয়াজ দেনা কিমিয়া 8 পাস প্রাচ্যের অক্সফোর্ড ঢাকা ইউনিভার্সিটিতে জেনাকে নিয়ে এখনো পিএইচডি হয় কাজী নজরুল ইসলাম বিদ্রোহী কবি জাতীয় কবি নবীর পাগল ছিল ইজ্জতটা বাড়িয়ে দিয়েছে কে আওয়াজ দেনা কে আপনি নবীর হয়ে যান আল্লাহ আপনার হয়ে যাবে সুবহানাল্লাহ